హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు గురుటెక్కింటెలుగు యూట్యూబ్ ఛానల్. ఈరోజు మనం బోట్ స్టోన్ 620 ఒక 12 వాట్స్ బ్లూటూత్ స్పీకర్ ఒక అన్బాక్సింగ్ రివ్యూ అయితే ఈ వీడియోలో అయితే చూద్దాం. ఇప్పుడు నా చేతిలో ఉండే బోట్ స్టోన్ 620 ఒక బాక్స్ అయితే ఇదే. మీకు పైన వచ్చేసి చూడండి 12 వాట్స్ ఆర్ఎంఎస్ అనేది మీకు అప్ టు 10 అవర్స్ టోటల్ ప్లేబ్యాక్ అవుతుంది. ఇంకా సైడ్కి వచ్చేసరికి మీకు చాలా స్పెసిఫికేషన్స్ అయితే ఇచ్చారు. ఇది మొత్తం మీకు 5 కలర్స్లో అవైలబిలిటీ ఉంటుంది. రెడ్, బ్లూ, బ్లాక్, గ్రే కలర్లో ఉంటుంది. బట్ నేను ఇప్పుడు అన్బాక్స్ చేసేది వచ్చేసి బ్లాక్ కలర్. మీకు కొన్ని ఫీచర్స్ అయితే ఇచ్చారు చూడండి. టీడబ్ల్యూ ఫీచర్ ఫర్ డ్యువల్ ఇంపాక్ట్ అండ్ కనెక్టివిటీ, బ్లూటూత్, ఆక్స్, యూఎస్బీ ఉంది, IPX4 వాటర్ రెసిస్టెంట్ అయితే వస్తుంది, హ్యాండ్ ఫ్రీ వాయిస్ కాలింగ్ అండ్ వాయిస్ అసిస్టెంట్ కూడా ఇందులో అయితే వస్తుంది. మీకు దీని ప్రైజింగ్ వచ్చేసరికి మీకు దాదాపు 3990 అయితే ప్రైస్ అయితే ఉంటుంది. బట్ మీకు అమెజాన్ సేల్స్లో ఇది వచ్చేసి మీకు 1700కి అయితే అవైలబిలిటీ అయితే ఉంటుంది. నార్మల్ టైమ్స్లో అయితే 2000కి అయితే ఉంటుంది. మీరు అమెజాన్లో ప్రైస్ అనేది ట్రేడ్ అవుతూ ఉంటుంది. ఒకసారి 1500, 1600, 1700, 1800. ఇది ఎవరైనా కొనాలనుకుంటే నేను డిస్క్రిప్షన్లో అన్ని కలర్స్ లింక్స్ అయితే ఇస్తాను, చూడండి. మీకు నచ్చితే అయితే పర్చేస్ అయితే చేయండి ఆ లింక్స్ యూస్ చేసి. మీకు పైన వచ్చేసరికి మూవింగ్ అండ్ గ్రోవింగ్ అని ఉంది. మీకు ఇటు సైడ్ వచ్చేసి బోట్ లోగో ఉంది. మీకు కింద వచ్చేసి డిజైన్ అయితే ఇచ్చేసారు. మీకు ఇప్పుడు అన్బాక్స్ చేద్దాం. బాక్స్లో ఏమేమి అయితే ఇచ్చారైతే చూద్దాం. టూ కేబుల్స్ అయితే ప్రొవైడ్ అయితే చేశారు. మీకు ఆక్స్ టు ఆక్స్ కేబుల్ అండ్ Type-C to USB కేబుల్, మీకు ఛార్జర్ కేబుల్ అయితే ఇచ్చారు. అడాప్టర్ అయితే ఇవ్వలేదు. మీరు అడాప్టర్ సపరేట్ అయితే బయట కొనాల్సి అయితే ఉంటుంది. మీకు ఇంకా చూడండి, ఇంకా మాన్యువల్స్ అండ్ వారంటీ కార్డ్ అండ్ బోట్ స్టిక్కర్స్ వచ్చేసి అయితే మొత్తం అన్ని బాక్స్లు అయితే ప్రొవైడ్ చేశారు. ఇవన్నీ మనం పక్కన అయితే పెడదాం. ఇప్పుడు స్పీకర్ అయితే ఓపెన్ చేద్దాం. మన ఛానల్ని ఎవరైనా సబ్స్క్రైబ్ చేయని వాళ్ళంటే సబ్స్క్రైబ్ చేయండి. ఇప్పుడు నా చేతిలో ఉండేది బోట్ స్టోన్ 620 యొక్క స్పీకర్ అయితే ఇదే. మీకు చూడండి పైన మొత్తం డిజైన్ అయితే చెప్తాను. మీకు ఇటు సైడ్ వచ్చేసి బేస్ అయితే డ్రమ్ అయితే ఇచ్చేసారు. 1 and 2 ఇచ్చారు. మీకు ఇది JBL ఫ్లిప్స్ మీరు ఎప్పుడైనా చూసి ఉంటే, JBL ఫ్లిప్ మోడల్ చూసి ఉంటే 3, 4, 5 కానీ సేమ్ మీకు అదే మోడలే కాపీ చేసినట్లయితే ఉంటుంది. సేమ్ పైన స్పీకర్స్ అండ్ ఇటు సైడ్ వచ్చేసి బేస్ గ్రిల్స్ అయితే ఉంటాయి. సేమ్ యాస్టీస్ అయితే ఇచ్చేసారు. మీకు పైన వచ్చేసి అంతా థ్రెడ్డింగ్ తరపు అయితే ఇచ్చారు. మీకు వెయిట్ అనేది కూడా చాలా తక్కువ అవుతుంది. మీరు ఈజీగా క్యారీ అయితే చేయొచ్చు, ప్రాబ్లం ఏమి ఉండదు. మీకు ఇటు సైడ్ వచ్చేసి బోట్ లోగో అండ్ ఇటు సైడ్ బోట్ లోగో ఇచ్చేసారు. డ్రమ్స్కి అయితే మీకు బటన్ సెటప్స్ అని అయితే ఒకటే సైడ్ ఇచ్చేసారు. చూడండి మొత్తం మీకు ఇది పవర్ అని డైరెక్ట్ వీళ్ళు బోట్ సింబల్ అయితే లోగో అయితే ఇచ్చేసారు. వాల్యూమ్ మైనస్ అండ్ వాల్యూమ్ ప్లస్ ఇచ్చేసారు. మీకు ఇది మోడ్స్ అయితే ఇచ్చారు. ఇదైతే ఓపెన్ చేద్దాం. మీకు ఏమేమి పిన్స్ ఉన్నాయో అయితే చూద్దాం. మీకు ఇక్కడ చూస్తే Type-C పిన్ ఫర్ ఛార్జింగ్, దీనికి మీకు మైక్ హాట్ స్లాట్ అయితే తీసేశారు. వీళ్ళు ఆక్స్ నుంచి అయినా యూస్ చేయొచ్చు, లేదంటే బ్లూటూత్ అనే కనెక్ట్ చేసుకోవచ్చు. మీకు ఇది మొత్తం సెటప్ అయితే ఇంత ఒకటే సైడ్ ఇచ్చేసారు వీళ్ళు. ఇప్పుడు మనం మీకు బోట్ స్టోన్ 620 యొక్క స్పెసిఫికేషన్ అయితే చెప్తా చూడండి. ఇది వచ్చేసి మీకు 12 వాట్స్తో అయితే వస్తుంది. మీకు ఇది స్టీరియో సపోర్ట్ కూడా చేస్తుంది. అంటే మీకు 2 స్పీకర్స్ అట్ ఏ టైం యూస్ చేసి స్టీరియో మోడ్ అయితే యూస్ చేయొచ్చు. మీకు ఇది బ్లూటూత్ 5.0 వర్షన్తో వస్తుంది. మీకు మొత్తం ఇవి 4 అయితే ఫీచర్స్ అయితే కనెక్ట్ చేసుకొని ఉంటుంది. మీకు FM ఉంది, USB, ఆక్స్ కేబుల్ అండ్ బ్లూటూత్ కేబుల్. ఈ 4 టైప్స్లో మీరు ఏదైనా కనెక్ట్ చేసి అయితే యూస్ చేయొచ్చు. ఇది IPX4 వాటర్ రెసిస్టెంట్ అయితే వస్తుంది. మీకు ఇక్కడ వాటర్ వేసి ప్లే చేసినా మీకు డక్ అయితే డ్యామేజ్ ఏం కాదు. అంటే వాటర్లో ఉన్నా కూడా మీరు సౌండ్ అయితే ప్లే అవుతుంది, ప్రాబ్లం ఏమి ఉండదు. దీనికి ఇంకొక మెయిన్ ఫ్యూచర్ వచ్చేసి ఏంటంటే మీకు మైక్ అనేది దీనికి ఇన్బిల్ట్ అయితే ఇచ్చారు. మీరు నార్మల్గా కాల్స్ అయితే లిఫ్ట్ చేసి డైరెక్ట్ స్పీకర్తో అయితే మాట్లాడచ్చు. మీకు ఎటువంటి ప్రాబ్లం అయితే ఉండదు. మీకు వాయిస్ అసిస్టెంట్ వర్క్ చేస్తుంది. దీన్ని ఇప్పుడు పవర్ ఆన్ చేద్దాం. మీకు ఈ బటన్స్ ఫంక్షనాలిటీ అయితే చెప్తా చూడండి. ఇది వచ్చేసి పవర్ ఆన్. మీరు గట్టిగా 5 seconds ప్రెస్ చేస్తే పవర్ ఆన్ అయితే అవుతుంది. మీకు పవర్ ఆన్ అయితేనే బేస్ అని వచ్చింది. మీకు డైరెక్ట్ పవర్ ఆన్ చేస్తేనే బ్లూటూత్ మోడ్లో అయితే ఉంటుంది. మీకు మొత్తం ఇది మల్టీ స్విచ్ అని మీకు డైరెక్ట్ పవర్ ఆన్ చేయొచ్చు. మీరు ఒకవేళ కాల్స్ మాట్లాడే టైంలో కాల్ ఆన్సర్ చేయాలంటే షార్ట్ ప్రెస్ అయితే చేయాలి. మీరు రిజెక్ట్ చేయాలంటే రాంగ్ ప్రెస్ చేయాలి. అదే కాల్ కట్ చేయాలంటే షార్ట్ ప్రెస్ చేయాలి. మీకు నెక్స్ట్ వచ్చేసి వాల్యూమ్ ప్లస్ అండ్ వాల్యూమ్ మైనస్. మీరు ప్లస్ మైనస్ షార్ట్ ప్రెస్ చేస్తే వాల్యూమ్ ఇంక్రీజ్ అండ్ డిక్రీజ్ అవుతుంది. నెక్స్ట్ ట్రాక్ లాంగ్ ప్రెస్ చేస్తే నెక్స్ట్ ట్రాక్ వెళ్తుంది. లాంగ్ ప్రెస్ మైనస్ చేస్తే ప్రీవియస్ ట్రాక్ అవుతుంది. మోడ్ వచ్చేసి మీకు వాయిస్ అసిస్టెంట్కి అయితే యూజ్ అవుతుంది. మీరు డబల్ ప్రెస్ చేస్తే మోడ్ బటన్ అయితే యాక్టివేట్ అవుతుంది. చూడండి ఇప్పుడు మీకు వాయిస్ మోడ్ అయితే వస్తుంది అండ్ TWS మోడ్ అయితే వస్తుంది. మిగిలిన కేబుల్స్ మీకు మిగిలిన USB ఇవన్నీ మోడ్స్ చేంజ్ చేయాలంటే మీకు USB అయితే USB ప్లగ్ చేయండి. ప్లగ్ చేసి ఆఫ్ అని చేయండి. మీకు డైరెక్ట్ USBలో అయితే వస్తుంది. సేమ్ అట్లే ఆక్స్ కేబుల్ కూడా అంతే. మనం బ్లూటూత్ కనెక్ట్ చేస్తూనే మీకు లైట్ అనేది స్టేబుల్ అయితే నిలబడుతుంది. ఇప్పుడు మనం ఫస్ట్ ఒక ట్రైలర్ అయితే ప్లే చేస్తాను. మీకు వాయిస్ ఎలా వస్తుందో చూసి దాని తర్వాత బేస్ టెస్ట్ అయితే మనం చేద్దాం. ఇప్పుడు ఒక వాయిస్ ఎలా వస్తుందో అయితే చూద్దాం మనం ఇప్పుడు. బూమరాంగ్ ఐటమ్
సరిగా నించోనికనే అయితే లేదు ఇంతగానం ఎందుకు తాగినవరా భయ్ ఊపిల్లా ఊపి నాకు ఇష్టం ఆల్కహాల్. ఊపిరా ఊపు ఎందుకు నువ్వు ఎవరో నోట్లో పెట్టావు? అది ఫ్రెష్ స్ట్రా. ఈజ్ దట్ స్ట్రా ఫ్రెష్ ఆర్ నాట్? ఐఎమ్ ఆస్కింగ్ యూ. అరే ఆల్కహాల్ లిమిట్ చూడాలరా అన్న. లిమిట్ అన్న లిమిట్ అంటే అండు లిమిట్ 6 గంటలకే అటే. ఏమరా సార్ని రమ్మంటావా? సార్ నా పిలువు బొచ్చు. మీ సార్ పైసలతో ఆయన మా అయ్య పైసలతో అయినాం మేము. అరే హరాస్మెంట్ చేయ కాపు. ఇంతకు ఏడు పోతున్నావు చెప్పు. షూటింగ్. ఏం షూటింగ్? హీరో డీజే టిల్లు. నువ్వా? హీరోనెవరు? పూజ హెగ్డే. పూజ హెగ్డే నిజంగా అని నేను అనుకుంటాను. మరి ఆమె అనుకుంటాను మనకు తెలియదు. అన్నా మన సినిమాలు చేస్తలేదా ఎందుకు నాకేం తక్కువైంది? నీకు తక్కువ కాదన్నా, ఆమెకు పనులు ఎక్కువైనాయి అంట. షీ సో బిజీ. బొచ్చు ఖాళీగా ఉన్నారు మనకు కూడా వద్దు. ఒక నిమిషం ఆగా పటేల్. ఇప్పుడు ఇంత హీరోయిన్ ఎవరు? ఆల్రెడీ వచ్చి లొకేషన్ లో వెయిట్ ఆమెకి చేస్తున్నా. చెప్పు నువ్వు మనతో యాక్టింగ్ అంటే మజాక్ కాదు. డైరెక్టర్ యాక్షన్ చెప్పే లోపల మనం డైలాగ్ చెప్పేస్తాం. అట్లుంటది మనతో. సరే సరే నడు నడు పోదాంపా నడు. అన్న డ్రాప్ చేస్తారా? నేను నీకేమన్నా డ్రైవర్నా? నడవానాడు. గవర్నమెంట్ ఎంప్లాయీ, నీకు గవర్నమెంట్ రూల్స్ తెలియదు. దావా అయితే పబ్లిక్ కి మంచినీళ్ళు ఇవ్వాలా, గలీజ్ అవుతూ లొకేషన్ ఇచ్చి పెట్టాలా. సింపుల్. చాలా రూల్స్ మాట్లాడుతున్నావు. నడు బండకు. ఎట్లుంటది మరి? ఇప్పుడు మనం సాంగ్ ట్రైల్ అయితే ప్లే చేసాం. మీకు సౌండ్స్ అంటే చాలా నీట్గా వస్తుంది. అంటే మీకు ఎక్కడ ల్యాగ్ గీగ్ అలా అయితే ఏం రాకుండా మీకు సౌండ్ అనేది చాలా నీట్గా అయితే వస్తుంది. ఇప్పుడు మనం ఒక బేస్ ఉండే సాంగ్స్ అలా అయితే ప్లే చేద్దాం. బేస్ ఎలా వస్తుందో అయితే చూద్దాం. ఇప్పుడు మీరు డిఫరెంట్ సౌండ్స్ అయితే విన్నారు కదా. సౌండ్ క్వాలిటీ కానీ మీకు ఎక్కడ నాయిస్ అనేది అయితే ఎక్కడ రావట్లేదు. మీకు సౌండ్ చాలా క్లియర్గా అండ్ బేస్ వచ్చేసి మీకు డ్రమ్స్ అయితే చాలా నీట్గా వస్తున్నాయి. మీకు మొత్తం దీంతో 2 స్పీకర్స్ అయితే ఉంటుంది. ఇక్కడ ఒకటి అయితే ఉంటుంది. మీకు ఇది మొత్తం 12 వాట్స్ కాబట్టి 2 స్పీకర్ 6 వాట్స్ 2 స్పీకర్స్ అయితే ఉన్నాయి. మీకు సౌండ్ అనేది చాలా లౌడ్ అయితే వస్తుంది. మీరు క్వాలిటీ కూడా అదే రేంజ్లోనే ఉంది. బ్లూటూత్ 5.0 వర్షన్ కాబట్టి మీకు ఎక్కడ సౌండ్ అనేది డ్రాబ్యాక్ అయితే ఎక్కడైతే లేదు. మీకు నాయిసెస్ కానీ ఎక్కడైతే రాదు. వాయిస్ కూడా చాలా క్లీన్గా వాయిస్ అయితే వినపడుతుంది. మీరు మొత్తం అయితే సౌండ్ అయితే చూశారు కదా. మీకు దీన్ని 700లో ట్రై చేయాలంటే మీరు ఇది వన్ ఆఫ్ ద బెస్ట్ చాయిస్ అయితే అవుతుంది. బట్ 2000 ప్రైస్ సెగ్మెంట్లోకి వచ్చేసరికి దీన్ని అయితే స్కిప్ చేయండి. మీరు నార్మల్గా 1700 మ్యాక్స్ అంతకన్నా ఎక్కువ అయితే పెట్టనీకైతే లేదు. ఎందుకంటే ఇది 12 వాట్ స్పీకరే కాబట్టి. స్టోన్ 620 యొక్క బ్యాటరీ లైఫ్ అయితే చెప్తా చూడండి. ఇది వచ్చేసి మీకు 2500 mAh బ్యాటరీతో అయితే వస్తుంది. మీకు ఇది వచ్చేసి మీరు ఫుల్ ఛార్జ్ చేయడానికి టైం వచ్చేసి మీరు 2500 mAh ఛార్జ్ చేయడానికి అయితే మీకు టైప్ సి పిన్ ఉన్నా సరే ఇది 0 నుంచి 100% ఫుల్ ఛార్జ్ కనుక మీకు ఆల్మోస్ట్ 2 అవర్స్ పైన అయితే తీసుకుంటుంది. మీకు క్విక్ ఛార్జింగ్ సపోర్ట్ అయితే లేదు. బికాస్ ఆఫ్ బ్యాటరీ ఎక్కువ లైఫ్ రావాలంటే మీకు క్విక్ ఛార్జింగ్ ఉండకపోవడమే బెస్ట్ అనుకోవచ్చు. స్పీకర్స్కి ఒకటి క్విక్ ఛార్జింగ్ వస్తే బ్యాటరీ అనేది తొందరగా డ్రైన్ అయితే అవుతుంది. సో మీరు వీళ్ళు టైప్ సి ఇచ్చేసిన 2 అవర్స్ అయితే 2500 mAh ఛార్జ్ చేయడానికి అయితే 2 అవర్స్ అయితే టైం అయితే తీసుకుంటుంది. మీరు దీని బ్యాటరీ మీరు యూసేజ్ టైమింగ్స్ చెప్తా చూడండి. మీరు 100% వాల్యూమ్ తింటే మీకు 7 to 8 అవర్స్ అంటే 7 అవర్స్ అబవ్ అయితే వస్తుంది. మీకు 8 అయితే దాటారు. 7 to 8 అవర్స్ ఆ మధ్యలో అయితే వస్తుంది. మీరు 100% వాల్యూమ్ తిన్నా, కాల్స్ మాట్లాడినా, సాంగ్స్ విన్నా, మీరు ఏది చేసినా 7 అవర్స్ పైన అయితే మీకు ఛార్జ్ అయితే వస్తుంది. నో ప్రాబ్లం అయితే ఉండదు దానికి. మీకు ఇది యూఎస్బి సపోర్ట్ అయితే చెప్తున్నాను. మీకు యూఎస్బి వచ్చేసి మీరు యూఎస్బి ప్లగ్ పెట్టి ప్లే చేయాలనుకుంటే మీకు యూఎస్బి వచ్చేసి 64 GB వరకు అయితే సపోర్ట్ చేస్తుంది. మీకు 64 GB దాటినాకైతే మీకు అంటే 128 GB పెడితే మీకు అయితే సపోర్ట్ అయితే చేయదు. ఇప్పుడు ఓవరాల్ రివ్యూ అయితే చెప్తా చూడండి. మీకు ఇది డిజైన్ అండ్ బిల్డ్ క్వాలిటీ ఇంకా కొంచెం ఇంప్రూవ్ చేసింటే బాగుంది. మీకు ఇప్పుడు తీసి పెట్టేటప్పుడు అయితే సరిగా అయితే కూర్చోవడం లేదు. కొంచెం ఇంప్రూవ్మెంట్ చేసింటే బాగుంది డిజైన్ అని అయితే. మీకు ఇంకా కూడా మీకు ఇది ప్రాపర్గా నిలబెట్టాలంటే మీకు టైం పడుతుంది. మీకు మొత్తం సెట్టింగ్ అంతా ఇటు సైడ్ ఇచ్చేసారు కాబట్టి మీకు ఈ థ్రెడ్ ఉంటుంది. మీరు కింద పెట్టాలంటే ఈ థ్రెడ్ అయితే రిమూవ్ చేయాల్సి అయితే ఉంటుంది. లేకుంటే చక్కగా అయితే కూర్చోదు. మీకు అట్లా ఇట్లా బెండ్ కింద అయితే పడిపోతుంటుంది.
సో మీరు ఇది ఇంకా కొంచెం ఇక్కడ సైడ్ ఎక్కడ నిచ్చింటే మీరు కింద బేస్మెంట్ పెట్టనీకైతే చాలా నీట్గా ఉంది. మీకు ఇది కూడా ఇది ఒకసారి తీస్తే పెట్టాలంటే కొంచెం ట్రబుల్గా ఉంది. మీకు రబ్బర్ ఇచ్చారు గట్ కొంచెం ఇంకా కొంచెం నీట్గా అయితే ఇంకా కొంచెం క్వాలిటీ అయితే ఇంప్రూవ్ చేసింటే అయితే బాగుందో. ఎందుకంటే ఇప్పుడు ఆన్లైన్లో 2000 ఉంది, నార్మల్ డిస్కౌంట్ టైంలో 700 పెడతారు కాబట్టి ఇంకా కొంచెం ఈ బ్యాక్ ఒకటి ఇంప్రూవ్ చేసింటే అయితే ఇంకా బాగుంది. మీకు సౌండ్ క్వాలిటీకి వచ్చేసరికి మీకు ఎటువంటి డిసప్పాయింట్మెంట్ అయితే ఉండదు. సౌండ్ క్వాలిటీ చాలా నీట్గా ఉంది. మీరు కాల్స్ మాట్లాడేప్పుడు కూడా వాయిస్ అయితే బాగా వినపడుతుంది. బికాస్ ఆఫ్ ఎందుకంటే ఈ రూమ్లో బాగా వినపడుతుంది. మీరు అవుట్ సైడ్ తీసుకుంటే నాయిస్ అయితే వస్తుంది. సో రూమ్లో కాల్ మాట్లాడేంత వరకు అయితే ప్రాబ్లం అయితే లేదు. మీకు ఇంకా దీంతో మెయిన్ అడ్వాంటేజ్ వచ్చేసి దీంతో మీకు ఎఫ్ఎం అయితే సపోర్ట్ చేస్తుంది. మీరు ఇంటర్నెట్ లేకపోయినా లేకుంటే మీ మొబైల్లో సాంగ్స్ లేకపోయినా మీరు ఎఫ్ఎం యూజ్ చేయొచ్చు, ప్రాబ్లం ఉండదు. మీరు సాంగ్స్ అని ఎఫ్ఎంలో అయితే వస్తుంది. మీకు ఇది వాయిస్ అసిస్టెంట్ కూడా సపోర్ట్ చేస్తుంది. మీరు గూగుల్ కానీ అలెక్సా కానీ బోత్తో ఏదైతే యూజ్ చేయొచ్చు. మీకు ఎటువంటి ప్రాబ్లం అయితే లేదు. మీకు ఇది ఒక 1600-1700లో ఒక స్పీకర్ 12 వాట్ స్పీకర్ తీసుకోవాలంటే మీకు బోట్ అయితే మంచి చాయిస్ అయితే అవుతుంది. మీకు చాలా నీట్గా ఉంది. మీకు సౌండ్ కానీ మీకు క్వాలిటీ అంతా అయితే బాగుంది. మీకు 1600-1700 ప్రైజ్లో అయితే ఇదైతే తీసుకోవచ్చు. మరి 2000 అయితే థింక్ అయితే చేయండి. 2000 అయితే ఇంకా లాట్ ఆఫ్ మోడల్స్ అయితే ఉన్నాయి. 1600-1700 అయితే దీనికి మస్తులు మీరు అంతకన్నా కాస్ట్ పెడితే లైక్ 1900, 2000 అయితే వేస్ట్. ఇంకా మీకు చాలా మోడల్స్ అయితే ఉంటాయి. 1500-1600 ఆర్ 17 లాస్ట్ 1700 పెట్టి అయితే తీసుకోవచ్చు. మంచి చాయిస్ అయితే అవుతుంది 1700లో బోట్ నుంచి అయితే ఇదైతే. ఇది ఫ్రెండ్స్ బోట్ స్టోన్ 620 యొక్క అన్బాక్సింగ్ రివ్యూ వీడియో అయితే ఇదే. మీకు ఈ వీడియో నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. మరిన్ని వీడియోస్ కోసం బెల్ ఐకాన్ అయితే క్లిక్ చేయండి.